హాయ్ గైస్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. వెల్కమ్ బ్యాక్ టు న్యూ వీడియో. నేను ఈరోజు చూపిస్తున్న 50 ట్రక్స్ అయితే సేల్కి వచ్చాయండి. ఇవి వచ్చి స్క్రాప్ కిందైనా కన్వర్ట్ చేసుకోవచ్చు, లేకపోతే యూజ్డ్ మెటీరియల్ కిందకైనా యూజ్ చేసుకోవచ్చు. ఈ 50 ట్రక్స్ ఒక కంపెనీకి సంబంధించినవి, ఎటువంటి లిటిగేషన్ లేవు. 50 ట్రక్స్ పర్ ట్రక్ కాస్ట్ వచ్చేసి 14 lakhs ప్లస్ మీడియా కమిషన్ ఉంటుంది. ఎవరైనా సరే ఇలాంటి స్క్రాప్ని కానీ ఇలాంటి ట్రక్స్ని కానీ పర్చేజ్ చేయాలంటే వెంటనే మీరు నన్ను కాంటాక్ట్ కావచ్చు. ఎనీవన్ ఇంట్రెస్టెడ్, ప్రైవేట్ ఫైనాన్స్, ఎనీ లిటిగేషన్ ల్యాండ్ కొలెక్టరల్, ఆర్బీఐ ఫైల్స్, మనీ ఎక్స్చేంజింగ్ అండ్ రెడ్ శాండిల్ పర్చేజింగ్, ప్లీజ్ కాంటాక్ట్ ఇమీడియట్లీ. అలాగే ఈ యొక్క స్క్రాప్కి సంబంధించి 50 ట్రక్స్ని అయితే సింగిల్గానే సేల్ చేయాలనుకుంటారు. కావాలన్న వారికి 25 ట్రక్స్ వరకు అయినా కూడా అవైలబిలిటీలో ఇచ్చడం జరుగుతుంది. ఈ యొక్క ట్రక్స్ ప్రజెంట్ లొకేషన్ వచ్చేసి హైదరాబాద్ సిటీలో మనకు అవైలబిలిటీలో ఉన్నాయండి. ఎవరైనా ఈ ట్రక్స్కి సంబంధించి ఇంట్రెస్టెడ్గా ఉంటే మీ కస్టమర్ ప్రొఫైల్తో పాటు అలాగే మీ ఇండియన్ కాపీని కూడా ఇవ్వాల్సి ఉంటుంది. ఇస్తే డైరెక్ట్గా మేనేజ్మెంట్తో మీకు కనెక్టివిటీ ఇచ్చి సిట్టింగ్లో మీకు కావాల్సిన డాక్యుమెంటేషన్ కానీ లేకపోతే ట్రక్ సంబంధించిన డీటెయిల్స్ కానీ స్క్రాప్ విధంగా కన్వర్ట్ చేసుకోగలిగితే, యూజ్డ్ మెటీరియల్గా కన్వర్ట్ చేసుకోగలిగినా కూడా మీకు బెస్ట్ అంటే బెస్ట్ ఆప్షన్ కింద ఈ యొక్క తీసుకొని రావడం